조용해봐. 조용해봐. 아, 이제 우리 다 같이 가보자. 뭐지? 잠깐만. 너네 여기 있어. 유유 타이거. 점심은 어디서 먹나요? 여기 또 춘천에 왔으니까 닭갈비. 아, 여러분 춘천에 왔어요 저희가. 근데 춘천 또 닭갈비가 유명하잖아요. 그래서 닭갈비 지금 먹으러 가고 있습니다. 이날은 얼마 전 영상에 나왔던 풀빌라 펜션으로 출발하는 날이었는데요. 아이들에게는 어느 섬에 간다고 말하고 몰래 수영장 펜션으로 가고 있는 중입니다. 펜션으로 가는 길 점심을 먹으러 식당에 들렀습니다. 닭갈비 먹으러 갑시다. 유유, 여기가 어디 지역이라고 했지? 춘천. 아, 춘천. 뭐가 유명하다고 했지? 닭갈비. 찌찌 많이 춥나요? 오늘이 영하 10도인데요. 제일 추운 날 하필이면 윗지방을 와가지고 지금 엄청 추워하고 있습니다. 짠하다. 치즈를 시켰는데 퐁듀 찍어서 한번. 와, 진짜 맛있어. 양념이 찐이지. 원래 춘천 닭갈비는 빨개야 돼. 김치랑 좀 닮았네. 김치, 진짜 김치 같아 듣고 보니까. 김장김치. 우와. 엄청 매워. 한편 표정의 변화 없이 편하게 닭갈비를 즐기는 치치. 안 맵고 봐. 안 맵고 맛있어? 점심 맛있게 먹고 드디어 오늘의 목적지인 펜션에 도착했습니다. 지난 영상 보신 분들은 아시겠지만 아이들은 이곳이 섬인 줄 알고 있습니다. 자, 안대 벗어주세요. 언니 수영장까지 있어. 수영 없잖아. 다 가져왔지. 다 몰카였어 지금까지. 어머, 쟤 바닥에 붙어있는 거 봐. 어머, 너 어떻게 한 거야 그거? 내 기포를 다 빼야 돼. 어? 내 있는 공기를 다 빼야 한다고. 내가 아니고 팬이 있는 동생이래. 치치 들어가기 전에 하나 둘 셋 해요. 네. 둘. 뭐하는 거야? 오늘도 역시나 물 위에 둥둥 떠있는 치치와 한시도 가만히 있지 않는 유유입니다. 오랜만에 수영 대결을 하기로 하는 유유와 타이거. 알았어. 자, 시작. 오케이. 자, 유유. 시작. 좀 애매한데? 잠깐만. 중간에 약간 멈춘 느낌이었어. 나는 이렇게 물에 이렇게 뒤로 뜰 수도 있는데. 나 이거 할 수 있는데. 이게 앞으로 개구리야. 나도 할 수 있는데. 귀신이 뛰고 있다, 귀신. 치치야, 여기에 무슨 구멍이 있네? 한번 가볼까, 엄마도? 뭐야, 저거 너무 무섭게 생겼어. 잠깐만. 이거 너무 무서운 거 아니야? 무슨 소리 하는 거야? 난 예쁜데? 만약에 치치 집에 이런 거 있으면 어떨 것 같아? 자는데 방에 이렇게 옆에 이렇게 보고 있으면 어떨 것 같아? 이상할 것 같아. 치치야, 잘 자. 살아있으면 무섭단 말이야. 치치야. 치치야. 안녕. 예쁘네. 반가워. 예쁜데 머리 풀리면. 아니 근데 재미는 있겠다. 이게 머리 꾸미는 그런 건가 봐. 재미는 있겠다. 엄마, 얘 미용해주는데. 여기 이렇게 비밀의 방이 있어서 여기서 이렇게 꾸며준대요. 근데 치치야, 엄마 한마디만 해도 돼? 왜? 치치 머리부터 좀 해야 될 것 같아. 아, 뭐야. 머리가 엉켰잖아. 너 머리 엉켰면 어떡해. 이제 메이크업. 그렇게 거울을 보여주며 즐거운 미용실 놀이가 끝이 났습니다. 이번에는 엄마와 함께 2층으로 올라가 보는데요. 수영장 펜션인데 치치는 물놀이보다는 다른 놀이감으로 노는 걸 더 좋아했습니다. 여러분이라면 물놀이와 새로운 장난감 뭐가 더 좋으실 것 같으세요? 저기 타이거다. 혼자 놀고 있습니다 지금. 타이거 이거 뭐예요? 양고기. 와 맛있겠다. 여기 이런 데 오면 좋은 게 고깃집 온 것처럼 이렇게 물판이 돼 있어가지고 너무 좋아요. 자, 오늘 저녁은 양고기입니다 여러분. 떨리지 않고 먹기 약속. 지금 아까 이거 티티체리야? 티티체리 샀는데 오, 티티야! 뭐야 티티 나왔어? 주인공. 오 이거 좀 좋다. 유유는 무슨 주스예요? 유유가 좋아하는 코코팜. 맛있어. 우와. 잠깐만 조용해봐. 조용해봐. 아, 이제
이상한 소리 나서 못 자겠어. 우리 다 같이 가보자. 어떡하지? 잠깐만. 어디야? 너네 여기 있어. 아니야, 아빠랑. 나 알아, 엄마. 나 뭔지 알아. 구석이야. 무서워. 뭐야, 저기서 들리는 것 같아. 안 무서워? 이상해. 어디서 나는 거야? 주전자에서 불이 타고 있었네. 어디? 주전자. 큰일 날 뻔했네. 치치가 아까 정말. 치치! 일로 와. 너 때문에 자다가 깜짝 놀랐잖아. 아이 진짜. 밤에 자려고 누웠는데 이상한 소리가 나서 깜짝 놀란 유타 가족. 이곳이 산골 한가운데여서 더 무서웠는데요. 다행히 치치가 정리해놓은 귀여운 주전자인 걸 알게 되어 한시름 놓았습니다. 여러분 지금 애들 이렇게 다 자고 있는데 아니 글쎄 여러분 제가 아침에 일어났는데 이렇게 갑자기 피가 나요. 이유를 모르겠어요. 저는 다친 적이 없는데 피가 나. 그러니까 저는 지금 아예 이유를 모르겠거든요 지금. 아파가지고 치료를 좀 해야 될 것 같아요. 이유를 모르겠어요 이유를. 다행히 소독제와 연고를 잘 챙겨오고 이곳에 밴드도 준비되어 있어서 곧바로 상처를 치료할 수 있었습니다. 이유는 여전히 모르겠습니다 여러분. 어제 새벽부터 계속 다리가 왜 이렇게 아프지? 왜 이렇게 아프지? 하면서 그냥 잤어요. 아침에 일어나니까 삐뚤성이가 되어 있어. 당황스럽습니다 몹시. 어제 밤에도 막 이상한 소리 나더니. 하지만 이게 끝이 아니었습니다. 조식을 갖다 주셨는데 펜션에서 아침마다 아이들 조식을 가져다 주셨는데요. 오늘의 아침 메뉴는 무엇일까요? 닭고기야, 닭고기. 닭죽이네. 엄청 맛있겠다. 말이 안 나온다. 한 곳에서는 이렇게 가지무도 뛰어놀고 한 곳에서는 이렇게. 아니 왜 갑자기 저분은 여기서 낚시를 하시는 거지? 아침을 먹고 타이거가 물고기를 잡는다고 꽁꽁 언 계곡으로 내려갔습니다. 뭐가 좀 잡혔어? 여기는 아래가 물고기가 오 완전 꽁꽁 얼었네? 얼음을 깨고 있습니다. 공사 중에 공사 중. 갑자기 이거 딱 깼는데 여기 다 깨지면서 오빠 물에 빠지는 거야. 그러면 시원해지는 거지. 물고기 잡아와. 나 연우랑 들어가 있을게. 진짜 잡았어? 어디? 근데 왜 아이슬란드에서? 마트에서 잡았어 마트에서. 에이 진짜. 내가 다 잡았어. 라면 먹을 거야? 치치 라면 먹을 거예요? 물놀이 후에 먹어서 그런지 더 꿀맛인 라면. 라면 한 그릇 뚝딱 하고 밥까지 말아 라밥을 먹습니다. 여러분도 라밥 좋아하시나요? 왜 갑자기 피가 나? 어디에? 왜 그랬어? 그게 아니라 가고 있었는데 여기 밑에 봐봐. 너무 날카로워가지고. 타일에 찔려 피가 나는 유유. 평소에 유타 가족이 찾아올 정도로 안전한 숙소인데 이날 갑작스런 사고로 유유가 다치게 되었습니다. 지금 피가 많이 나서 나와서 피 멎으면 다시 들어가야 될 것 같아요. 피가 왜 이렇게 많이 나? 잠깐만. 아니 옷은 우리 무슨 날이야 이렇게. 물이 묻었을 때는 몰랐는데 생각보다 상처가 너무 깊어서 피가 잘 멈추지 않았습니다. 그러니까 천천히 살살 해야 돼. 찢어졌네. 어떡하냐 이거? 큰일 났네. 아휴. 일단은 밴드 붙여서 지혈해야 될 것 같아. 내가 봤을 때 이거 많이 좀 찢어진 거 같아. 그냥 상처 겉에 살짝 난 게 아니라. 그만해야 될 것 같은데? 원래 상처에 피가 멈추면 다시 물놀이를 하려고 했는데요. 상처가 생각보다 깊어서 아쉽지만 결국 유유는 물놀이를 중단하게 되었습니다. 나 과자 먹고 있어요. 결국 유유는 지금 저와 같이 과자를 먹고 있습니다. 더 좋아 보이는데 여기 있는 걸? 그래서 집에 가는 날이 왔어요. 오늘 조식은 뭔가 샌드위치. 오늘은 딸기 요거트 같은데? 뭐 들어오는 거야? 집으로 돌아가기 전 전날 다친 상처를 확인해 보았는데요. 이게 생각보다 상처가 많이 굉장히 깊게 깊어가지고 들어갔어. 여기서 더 안 좋아지면 안 돼가지고 병원에 가야 돼. 맞아. 그 와중에 여러분 치치는 여기 싹 정리하고 방방 타고 있어요. 저희는 지금 숙소에서 슬프게도 헤어지고 특히 우리 치치가 엄청 슬퍼했어. 기분이 안 좋았어. 식스랑 헤어지기 싫어.
숙소에서 나와서 근처 수목원을 구경 왔습니다. 들어가자마자 먼저 기프트샵 구경을 해봤는데요. 귀여워라. 이걸로 그럼 그려볼 수 있는 거야. 처음 보는 모양의 크레파스라 신기해하는 아이들. 기프트샵 구경 후 수목원 한 바퀴를 휙 돌고 출출해져서 수목원 내에 있는 카페에 왔습니다. 야, 2층 올라가 봅시다. 계단이 약간 잠자는 숲속의 공주 거기 나오는 계단 같지 않아? 이건 몰라. 미안해. 너무 예쁘다. 너무 예쁜데? 볼만한 게 있으세요? 이거 너무 멋지지 않아? 근데 치치 고른 책 조금 어려워 보이던데 괜찮겠어? 아니야. 치치야 무슨 말인지 알아요? 정화를 보여준다는 간단한 해줄게. 브런치입니다. 달콤하고 진짜 찐 토마토 소스. 가보세요. 유기동 맛이네 진짜. 계란이 약간 희면서 시큼한. 유유 재밌었어요 춘천 여행? 치치도 우리 춘천 여행 재밌었어요? 우리 타이거도 재밌었어요? 네. 안 궁금했는데. 저희는 이제 집으로 돌아가려고 합니다. 여러분 이번 영상도 봐주셔서 너무 감사드리고요. 저희는 다음에 더 재밌는 영상으로 돌아올게요. 안녕.